ที่หอประชุมจังหวัดสุรินทร์ นายจำเริญ แหวนเพชร ผู้ว่าราชการจังหวัดสุรินทร์ ได้เป็นประธานในพิธีเจริญพระพุทธมนต์ และกระทำบุญตักบาตรถวายพระกุศล เนื่องในโอกาสฉลองพระชนมายุ 99 พรรษา สมเด็จพระอริยวงศาคตญาณ สมเด็จพระสังฆราชสกลมหาสังฆปรินายก 26 มิถุนายน 2569 โดยมีพระวชิรสิทธิโกศล เจ้าคณะจังหวัดสุรินทร์ เป็นประธานฝ่ายสงฆ์ มีข้าราชการ ศาล ทหาร ตำรวจ หัวหน้าส่วนราชการ พนักงาน และก็เจ้าหน้าที่เข้าร่วมในพิธี จากนั้นผู้ว่าราชการจังหวัดสุรินทร์ก็ได้นำหัวหน้าส่วนราชการ พุทธศาสนิกชนทุกหมู่เหล่า ร่วมกันทำบุญตักบาตรถวายเป็นพระกุศล แด่สมเด็จพระอริยวงศาคตญาณ สมเด็จพระสังฆราชสกลมหาสังฆปรินายก เพื่อแสดงออกถึงความจงรักภักดี และก็ความสำนึกในพระมหากรุณาธิคุณ และก็น้อมรำลึกถึงพระเมตตาคุณ ที่ทรงอุทิศพระองค์ในการทำนุบำรุงพระพุทธศาสนา ให้เจริญมั่นคง ทั้งในประเทศและก็นานาประเทศค่ะ